ขามอยู่หน้าบ้านเกือบทุกหลังคา เลี้ยงดู เราเห็นนะคะนี่ เห็น สิปลูกขามไว้ให้บ้าน แม่จะพาเราไปเอาเนื้อขาม บ้านเฮามีแต่ผู้บ้านหลังใหญ่ เปิดได้บ่เนาะนี่ หมาดุไหม เดี๋ยวเจ้าของ คนดุ คนดุหรือคนดุ คนดุ บ่เป็นคนดุ สวัสดีค่ะ แม่สวัสดีค่ะ เรากำลังเฮ็ดฝาขาม อุ้ย ผมกำลังทำอันนั้นเลย โอ้ เฮ็ดหลายตัวนี่ บ้านเฮา โอ้ โอ้ นี่ต้นขามแล้วก็มี หน่อย ประมาณจักสองซ้อนนี่แหละค่ะแม่ ค่ะ อันนี้นะคะ อันนี้นะคะ แกกำลัง โอ้ แม่มันมีเยอะเลย อันใหม่ของปีนี้บ่คะนี่ เนื้อขามใหม่บ่คะ อันว่าได้ 2 ปีแล้ว อ๋อ เพราะว่า เยอะ อ๋อ เดี๋ยว เรากำลังตากไว้เต็มเลย สวยมากเลย 2 ปีบ่คะ โอเคค่ะ เดี๋ยว ค่ะ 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 บัดแต่เฮาอันมีอันนี้นะคะ จะสิปลูกต้นนี้แล้วนะเนี่ย แกกำลังจะไปตัดให้ อยู่ข้างในบ่คะ เอ้า หมอย่าอยู่ทางไหน คุณตา คุณตาคะ สวัสดีค่ะ คุณตา ทำไมเก่งจังเลย ไม่เคยเห็นผู้ชายมัดหมี่เลยนะคะเนี่ย ป้า คือเก่งแท้ คือบ่มีแนวเฮ็ดนำกัน เฮ็ดไปนำได้บ่คะ ขีดไว้บ่คะพ่อ โอ้ โอ้ย ขีดไว้แล้วก็เบิ่ง เอาเบิ่งแล้วก็มัด เอาคือเก่งแท้ คือเฮ็ดเป็น มัดเป็นตัวอย่างให้เขาเจ้ามัดให้ อ๋อ มัดจังซี่แล้วก็ถ่ายใส่กระดาษไป อ๋อ ให้เขาเจ้าเฮ็ดต่อให้ เขาเจ้าเฮ็ดบ่ได้ บ่เป็นหยังค่ะ หนูมีอันนั้นอยู่ค่ะ มีถุงอยู่ เอาพี่เล่ไปใส่ พี่เล่เอาถุงมาด้วย เข้ามาเลย ไม่ใช่ เออ มาทางนั้น อันนั้นเรามีถุงอยู่ค่ะ เดี๋ยวให้เราเอาถุงมา นี่แม่ หนูถึงว่าพ่อมัด พ่อคือมัดเป็นซั่นเด้ ปกติเห็นแต่ผู้หญิงเฮ็ดมัดหมี่ อันนี้หัวแต่เห็นผู้ชายมัดหมี่ เก่ง เก่ง พี่เล่กับพี่กัดด้วย เอาคนนี้มา เดี๋ยวไปเอาถุงกับพี่เลมาใส่กับเพิ่น แบ่งตามเพิ่นก็จะอยู่ทางข้าม เออ บ่เป็นหยังค่ะ เอาพิกัดบ้านเรานี่ก็ได้ โอ้ นี่เฮ็ด หม่องเฮ็ดเรา โอ้ ป้าด อันนี้เฮ็ดอย่างนี้แม่ว่าก็ว่าสิเฮ็ดเป็นทางเดินสิล่ะ เอา เราคือเฮ็ดดีแท้ เคลียร์พื้นที่ สถานที่เรา โอ้ อันเดี๋ยวนี้ก็บ่ต้องมานั่งล้างซักกันให้มันยากเด้ บัดนี้ซื้อเครื่องซักผ้ามาปั่นล้าง อ๋อ ปั่นล้างอันนี้เลย ค่ะ ปั่นล้าง โอ้ อันนี้ ซักผ้าแล้วอื่นซักหมี่ ซักหมี่อย่างเดียวเลย ค่ะ หมายถึงอันนี้คือหมี่ที่เฮาอันนั้นแล้วแม่นบ่คะแม่ จ้า ล้างแล้ว แม่มันแห้ง แห้งแล้ว ล้างแล้ว แห้งแล้ว เออ แห้งแล้วแบบนี้ จ้ะ เออ จะไปอันซักให้มันเกลี้ยงแล้วก็เอาไปตาก สิซักให้เกลี้ยงก็คือเอามาปั่นนี่เลย ค่ะ มาปั่น ใส่หยังแน่นี่ ใส่แฟบบ่ บ่ใส่แฟบ อ๋อ ใส่ล้างออกมันเกลี้ยงแล้วมันจะบ่ได้ตกสี อ๋อ ที่เพิ่นว่าตกสีคือจั่งเฮาล้างหัวหมี่ เฮาล้าง เกลี้ยง เออ ต้องเอาหัวหมี่ โอ้ นี่ เรา โอ้ ทำเป็นการแบบว่าแยกส่วนออกมาอย่างนั้นเลย บ่ใส่เครื่องทุนแรงคือไป เมื่อย บ่ไหว เออ โอ้ เก่ง เก่ง จักอยู่อยู่ก็ลงจากว่าจักเที่ย เบิดมื้อพุ้นนี่เนี่ย เดี๋ยวก็โตนปั๊บ เดี๋ยวก็โตนปั๊บ อันนี้เราสิกำลังสิลงจุบ อันนี้ จุบข้ามเลยนี่ จุบ เออ อันนี้บ่แม่น อันนี้ นี่ไม่ธรรมดานะคะนี่ อันนี้บ่แม่นผู้อันจุบหม้อติดเหล้าเด้อค่ะ อันนี้เราเอามาใส่หม้อเด้อค่ะ เอาจะกึบว่าบัดนี้ ป้าด อันนี้ เอามาใส่หม้อ ก็เก่งนะนี่ ถือว่าแบบนั่นเลยนี่ ของแกเยอะมากเลย ค่ะ อันนั้นไว้เตรียมพร้อมๆ ไว้ เตรียมไว้ เออ เพราะว่าเป็นหม้อ เพิ่นรับจ้างย้อมเด้ อันนี้ก็เป็นด่าง อันนี้ก็เผาขี้เถ้า ด่างเผาขี้เถ้า น้ำด่าง นี่น้ำด่างเตรียมพร้อมไว้ น้ำด่าง นี่ก็ขี้เถ้า อันนี้ก็แม่น เตรียมความพร้อมไว้ทุก